第四波疫情明显受控，连续三日冇本地源头不明个案。不过港府认为疫苗接种率偏低。特首林郑月娥星期一提出，将以疫苗气泡为基础，逐步放宽食肆嘅营业规限，条件系员工必须要接种疫苗。佢举例，当食肆所有员工接种咗第一剂疫苗，所有食客用安心出行登记，唔再以纸仔填写个人资料，就可以容许食肆放宽限制，包括每台人数由最多四人增加到最多六人，堂食时间由晚上十点延长到凌晨十二点。第二阶段，当食肆所有员工完成接种两剂疫苗，并相隔十四日，身体产生抗体，而食客亦都接种咗第一剂疫苗，并使用安心出行，食肆可以划分特定范围，每台人数最多八人，堂食时间亦都可以延长到凌晨两点，参与宴会人数上限可以增加到一百人。第三阶段，当所有员工同埋食客都完成咗接种两剂疫苗，并相隔十四日之后，每台人数最多十二人。由于当局延长原定今个礼拜三届满嘅社交距离措施到四月二十八号，意味新措施最快喺四月二十九号开展。我哋一定系会考虑到有市民有唔同嘅需要。头先讲咗啦，例如佢系冇办法打针嘅，系碍于佢身体嘅理由吓，咁我哋一定会用其他方法。例如佢冇手机啊，因为老人家佢要去食碗面，佢冇手机啊，咁我哋都系一定会容许咧。佢繼續咧就係用一種方法，俾嗰個面鋪咧可以登記到佢嘅資料。當有感染個案發生咗喺呢間面鋪嘅時候咧，可以通知到呢位老人家，你去做個檢測喎，因為你喺嗰個時候咧都嚟過我哋呢度幫襯嚇。如果佢唔想以呢個疫苗接種咗為基礎，而係可以受惠於呢啲放寬嘅措施咧，今日嘅措施完全適用嘅嚇。佢可以乜嘢都唔做，繼續咧就係堂食到十點鐘啦，四人一台啦。有餐飲業界認為，員工接種疫苗之後，如果出現副作用，保險未必會負責。加上三十歲以下嘅人士仲未可以打針，如果一家八口到場，但係有人因為年紀唔夠未能打針，亦都需要分開兩台，認為放寬對生意嘅作用唔大。至於仍然關閉嘅六類處所，包括酒吧、卡拉 OK 等。林郑月娥话：如果所有员工同埋客人都完成咗接种第一剂疫苗，并以安心出行登记资料，就可以有限度重开。八个礼拜之后，当所有员工同埋顾客都完成接种两剂疫苗，就可以再进一步放宽限制。政府又认为，由于酒吧同埋酒馆嘅播疫风险较高，每台人数上限将会再同业界讨论。有酒吧业界认为，政府要求所有员工打针可能会出现不少细节上的问题，例如员工因为有长期病患不适宜打针，又担心业界执行有关政策有难度。员工如果要要求顾客使用安心出行，可能会带来争拗，促请当局先同业界商讨。东网记者钟由美报道。